여러분 성경에 보면 때때로 하나님이 나타나시는 그런 장면들이 많죠. 그런데 아주 강한 능력으로 하나님의 능력을 나타내실 때가 있었습니다. 여러분 천지를 창조하실 때도 하나님께서 이 어마어마한 우주를 창조하시는 그런 모습 속에서 강한 능력이 나타나지 않는다면 이 모든 우주를 창조하실 수가 없었겠지요. 여러분 모세를 통해서 이집트에서 종살이하던 이스라엘을 구원하실 때에도 하나님은 강한 능력으로 역사하셨습니다. 여호수아를 통해서 요단강을 건너 가나안 땅에 들어가서도 하나님의 능력이 아니었다면 이스라엘이 강한 가나안 땅에 들어가지 못했겠지요. 또 다윗을 통해서 블레셋의 골리앗을 이기게 하실 때도 그렇습니다. 그리고 2022년 우리 교회가 표어로 삼고 있는 여호와여 내게 응답하옵소서라는 말씀의 배경이 되는 갈멜사 안에서 엘리야가 하나님의 능력을 나타낼 때도 보면 하늘에서 불이 내리는 너무나도 큰 역사가 나타났던 것을 보게 됩니다. 여러분 우리가 살아가는 삶에서도 때때로 우리는 하나님의 기적 같은 능력들을 경험할 때가 있습니다. 육체의 질병이 치료되는 일이라든지 아니면 해결되지 않던 문제가 하나님의 역사하심으로 해결된다든지 그런 하나님의 역사들을 경험하게 되면 우리는 흥분을 감출 수가 없지요. 이야, 정말 우리 하나님 대단하시다. 정말 우리 하나님 살아계시다. 라는 간증들을 하게 됩니다. 그런데 그런 하나님의 역사하심을 경험했음에도 불구하고 현실의 삶을 살아가다 보면 여러 가지 만나는 상황들 앞에서 다시금 신앙의 갈등들이 일어날 때가 있습니다. 그런 신앙의 고민들을 할 때가 있죠. 오늘 본문에 나타난 엘리야도 그렇습니다. 엘리야는 여러 가지 현실적인 두려움과 신앙의 갈등 속에서 하나님으로부터 멀어지려고 했습니다. 그래서 19장 1절부터 8절까지 보면 전에 제가 여러분과 함께 말씀을 나누었던 것 같은데요. 엘리야는요 이스라엘의 최남단 브엘세바를 지나서 광야로 나가서 정말 보잘것없는 쌀이나무와 같은 그런 로뎀나무 아래서 하나님 앞에 나를 죽여달라고 이야기를 합니다. 그러나 하나님은 그런 그를 죽여주는 것이 아니라 천사를 통해서 먹을 것을 주시고 어루만지시면서 그를 다시 회복시켜 주시죠. 그 후의 이야기가 이제 오늘 본문입니다. 그 후에 이제 체력을 보충한 엘리야가 하나님 앞에 나아가는데 하나님의 산이라고 불리우는 호렙산까지 가게 됩니다. 사실 지금 엘리야가 있던 곳에서 호렙산까지 가는 길은요 그리 멀지 않은 길이에요. 한 2, 3일 정도면 충분히 갈 수 있습니다. 그럼에도 말씀해 보면 40주야를 갔다. 40일 동안 갔대요. 가면서 많은 생각도 있었을 것이고 고민도 있었을 것이고 또 여러 가지 일들도 있었을 것입니다. 성경이 그것을 다 기록하지는 않지만 아무튼 40일은 어찌 보면 이스라엘이 가나안 땅까지 들어가는 그 40년을 보여주는 것일 수도 있죠. 엘리야의 마음이 지금 그런 마음일 수도 있습니다. 어찌됐든 그렇게 호렙산에 도착하는데 호렙산에 도착해서 엘리야는 어떤 마음이었을까? 여러분 이 호렙산은 하나님의 산으로 불리우죠. 그 옛날 모세가 하나님의 음성을 들었던 산이고 하나님으로부터 계명을 받았던 말씀을 받았던 산이기도 합니다. 그리고 9절에 보니까 엘리야가 그곳 굴에 들어가 거기서라고 하는 이 말씀 속에서 엘리야는 어쩌면 그 옛날 모세가 만났던 하나님을 그곳에서 다시금 만나고 싶었는지 모르겠어요. 그래서 모세가 있었던 그 굴 속에 들어가서 엘리야는 하나님을 만나기를 원했지요. 그리고 그때 하나님의 음성이 들려옵니다. 엘리야야, 네가 어찌하여 여기 있느냐? 여러분 엘리야를 향한 이 하나님의 물음이
여러분에게는 어떻게 들립니까? 엘리야야, 네가 어찌하여 여기에 있느냐? 이 시간 개인적으로 내 자신에게 적용을 해 보아서 하나님이 나의 이름을 부르면서 한번 묻는다고 생각해 보십시오. 젊은아, 네가 어찌하여 여기 있느냐? 우리 학생들 같은 경우에는 설리나, 효리나, 차나, 네가 어찌하여 여기 있느냐? 여러분, 이 음성이 여러분에게 어떻게 들리십니까? 굉장히 반가운 목소리로 들리십니까? 아니면 그런 노래 있죠? 야, 네가 왜 거기서 나와? 야, 너 왜 거기 있어? 야, 엘리야야, 너 왜 여기 있어? 라고 하는 소리로 들리십니까? 엘리야야, 너 왜 거기 있어? 라는 거죠. 그때 엘리야의 대답이 무엇이에요? 10절 말씀인데요. 우리 표준 세번역 성경으로 한번 보겠습니다. 화면 보면서 같이 읽겠습니다. 시작. 나는 이제까지 주 만군의 하나님만 열정적으로 섬겼습니다. 그러나 이스라엘 자손은 주님과 맺은 언약을 버리고 주님의 제단을 헐었으며 주님의 예언자들을 칼로 쳐서 죽였습니다. 이제 나만 홀로 남아있는데 그들은 내 목숨마저도 없애려고 찾고 있습니다. 여러분, 엘리야는 지금 자신이 그동안 얼마나 열심히 하나님을 섬겼는지를 이야기하고 있습니다. 사실 엘리야는 처음 하나님의 부르심을 받았을 때부터 열정적으로, 엘리야가 말한 것처럼 정말 열정적으로 하나님을 섬겼어요. 당시 최고의 권력을 가진 아합 왕에게 목숨을 걸고 나가서 앞으로 내가 말하지 않으면 절대로 비가 내리지 않겠다고 선포했고요. 그런 자신을 죽이기에 혈안이 되어 있는 아합 왕에게 다시 또 나아가서 뭐라고 말합니까? 당신의 아버지와 당신이 행한 것을 생각해 보라고. 하나님 앞에 얼마나 죄를 많이 지었냐고. 우리 한번 맞짱 한번 떠보자고. 당신이 섬기는 그 바알과 아세라 선지자들 갈멜산으로 다 모으라고. 내가 하나님을 대신해서 나갈 것이라고. 우리 한번 맞짱 떠보자고. 그렇게 갈멜산에서 그 유명한 바알 선지자와 엘리야의 대결이 시작되잖아요. 사랑하는 성도 여러분, 여러분에게 이런 신앙의 배짱이 있습니까? 여러분이 이런 배짱이 있으세요? 그 누구도 할 수 없는 그런 믿음의 배짱이 엘리야에게는 있었습니다. 그래서 엘리야는 하나님, 나 그런 믿음이 있었습니다. 하나님 아시잖아요 하면서 당당하게 말하는 거예요. 하나님, 내가 하나님을 향해서 얼마나 열심을 가지고 있었습니까? 그 누구도 가지지 못했던 열심입니다. 그러니 하나님, 제가 그렇게 열심히 해봤는데 아무런 소용없네요. 오히려 그렇게 열심히 했던 나를 이제 다 죽이려고 합니다. 그런 마음으로 낙심하고 좌절한 모습이 엘리야의 모습이었습니다. 여러분, 그런 엘리야를 향한 하나님의 반응이 어떨까요? 여러분께서 하나님이라면 여러분은 엘리야에게 어떤 모습으로 반응하시겠습니까? 엘리야야, 그래, 참 잘했다. 너만한 사람 없지. 내가 왜 그걸 모르겠니? 이제 걱정하지 마 라고 해야 될 것 같은데, 하나님이 엘리야에게 보이신 모습은 좀 특별한 모습이에요. 세 가지를 보여주시는데요. 먼저 아주 강한 바람을 불게 하십니다. 이 바람이 얼마나 강했냐면 산을 뒤흔들 정도의 바람이에요. 바위를 쪼갤 정도의 바람입니다. 우리 제주도에도 가끔 태풍이 오면 아주 강한 바람이 불 때가 있죠. 나무들을 다 뽑아낼 정도의 강한 바람이 불 때가 있습니다. 그런데 이 바람은 훨씬 강한 바람이에요. 산을 뒤흔들 정도의 바람이니 엘리야가 동굴 안에서 느끼는 그 느낌이 어떨까요?
그 바람이 지나간 뒤에 지진이 일어난 듯한 그런 느낌을 받아요. 땅이 갈라지는 큰 지진이 일어나고 더 나아가서는 엘리야의 눈앞에 온 산을 다 태워버릴 듯한 그런 불이 보입니다. 여러분, 하나님이 지금 엘리야에게 이런 모습을 왜 보여주실까요? 여러분, 이런 모습은요, 이렇게 강한 바람 그리고 지진, 불은 그 옛날 성경에도 보면 그 옛날 모세에게도 하나님이 나타나셨던 모습이에요. 여러분, 하나님은 강한 바람으로 홍해를 가르셨습니다. 그 홍해 바다를 바짝 마르게 하셨어요. 지진을 일으키시기도 하셨고 또 불로써 모든 것을 태워버리기도 하셨습니다. 그런데 엘리야가 볼 때 그런 모습에서 하나님의 모습이 보이지 않습니다. 얼마 전에 갈멜산에서 강한 불로 물로 적셨던 그 제단은 제단 물론이고 밑에 또랑까지 다 불로서 태우셨던 하나님께서 거센 바람이나 지진, 불이 지나갔지만 거기에서는 하나님의 모습이 보이지 않아요. 하나님을 느낄 수 없었습니다. 그 대신 그 모든 것이 지나간 후에 아주 작은 소리가 엘리야에게 들립니다. 요즘 사람들이 유튜브나 그런 걸 통해서 ASMR을 좋아하기도 하죠. 아주 작고 미세한 소리, 엘리야야 하면서 아주 작은 소리가 엘리야의 귀에 들려요. 사실 엘리야가 이 소리가 무슨 소리인지 들었을지 안 들었을지는 모르겠어요. 그러나 아주 작고 세미한 소리가 엘리야에게 들렸습니다. 그리고 성경에서도 이 소리가 어떤 말인지에 대해서 기록하고 있지 않아요. 그런데 중요한 건 이 세미한 음성에 엘리야가 반응을 하고 있다는 것입니다. 그동안 하나님이 동굴 안에 있던 엘리야에게 엘리야야 밖으로 나와서 서라 라고 말씀하셨지만 엘리야는 끔찍도 하지 않았어요. 그 동굴 안에서. 그런데 이 하나님의 세미한 음성에 반응을 합니다. 그래서 마치 그 옛날 모세가 하나님의 영광을 본 후에 수건으로 얼굴을 가리고 백성들에게 나왔던 것처럼 엘리야가 겉옷으로 자기 얼굴을 가리고 영광된 하나님의 음성에 이끌려서 동굴 밖으로 나와요. 그리고 그런 엘리야에게 하나님이 또다시 똑같은 질문을 하십니다. 엘리야야, 네가 어찌하여 여기에 있느냐? 그리고 엘리야도 전과 같은 대답을 해요. 또 하나님, 내가 하나님을 향해서 가졌던 그 열심 알잖아요. 얼마나 열정적으로 하나님을 섬겼습니까? 그 누구도 가지지 못한 열심이었습니다. 그런데 하나님, 아무런 소용이 없네요. 오히려 그들은 그랬던 저를, 그런 열심으로 하나님을 섬겼던 저를 죽이려 하고 있습니다. 여러분, 이 말 속에서 우리는 아직까지도 엘리야의 마음 가운데 현실 속에서 느꼈던 그런 두려움과 신앙의 갈등이 완전히 해결되지는 않았다라는 것을 볼 수 있습니다. 그래서 같은 질문으로 물으시는 하나님 앞에 엘리야 또한 똑같이 대답하고 있죠. 그런데 여러분, 말씀을 준비하면서 왜 하나님이 같은 질문을 하셨을까? 또 엘리야도 왜 똑같은 대답을 하고 있을까를 묵상해 봤어요. 여러분, 왜 그랬을까요? 하나님이 왜 똑같은 질문을 하고 있을까요? 엘리야야, 너 왜 여기 있니? 라고 하는 물음을 왜 두 번 똑같이 지금 묻고 있을까요? 말씀을 준비하면서 이 말씀과 똑같이 오버랩되는 장면이 성경에 기록되어 있는 것을 깨닫게 되었는데요. 바로 예수님이 부활하신 후에 갈릴리 바다에서 베드로를 만나시는 장면이죠. 갈릴리 바다에서 베드로를 다시 만나서
우리 주님이 베드로에게 묻습니다. 요한의 아들 시몬아, 네가 나를 사랑하느냐? 똑같은 질문을 3번 하셔요. 똑같은 질문을. 그때도 예수님은 같은 질문을 반복하면서 베드로로 하여금 주님의 사랑이 무엇인지를, 내가 너를 얼마나 사랑하는지를, 그리고 네가 여전히 나를 사랑하느냐를 깨닫기를 원하셨지요. 주님의 사랑을 깨닫게 하셨습니다. 여러분, 지금 하나님께서 엘리야에게 같은 질문을 하는 것 또한 그런 의미가 아닐까요? 아직까지 현실의 삶에서 갈등하고 고민하고 있는 엘리야이지만, 그럼에도 엘리야를 향한 하나님의 마음은 여전히 변하지 않았다라는 것, 여전히 나는 너를 사용하기를 원한다, 네가 아직까지 해야 할 일이 있다라는 것을 보여주시는 그런 하나님의 마음이 아닐까요? 낙심하고 좌절해 있음에도 불구하고 여전히 현실적인 그런 두려움을 가지고 있고 갈등을 가지고 있음에도 불구하고, 그런 엘리야임에도 불구하고 엘리야야, 네가 있을 곳은 여기 아니잖냐, 네가 있을 곳은 여기 아니잖아 라고 하시는 그런 하나님의 음성이 아닐까요? 그래서 그런지 하나님은요, 그런 엘리야에게 다시 한번 새로운 사명의 길을 열어주시죠. 아람의 왕을 세우라는 것, 또 이스라엘의 왕을 세우라는 것, 그리고 자신의 후계자로 엘리사를 세우라고 3가지의 사명을 주십니다. 여러분, 말씀을 준비하면서 그런 생각을 해봤어요. 지금까지 엘리야가 감당했던 사명이 강한 바람과 지진과 불과 같은 역사였다면, 이제 앞으로 엘리야가 감당해야 할 사명은요, 정말 세미한 하나님의 음성과 같은, 그렇게 조용하게 묵묵히 하나님의 일을 감당해야 하는 그런 사명인 것 같습니다. 그러나 그럼에도 그 가운데서 역사하시는 하나님은 동일한 하나님이죠. 그 가운데서 나를 사용하시는 하나님은 동일한 하나님이십니다. 사랑하는 성도 여러분, 여러분은 어떤 하나님의 역사를 기대하십니까? 하나님으로부터 어떤 소리를 듣기를 원하십니까? 하나님은 때로 갈멜산에서 나타내신 불과 같은 능력으로 아주 강하게 역사하실 때가 있습니다. 그러나 또 때로 아주 작은 소리로, 정말 세미한 음성으로 우리에게 말씀하실 때도 있어요. 어쩌면 엘리야는 자신을 통해 강하고 큰 능력으로 나타나신 하나님의 역사만을 기대했는지 모르겠습니다. 그런 기대감 속에서 아주 열정적으로 하나님의 일을 했는지 모르겠어요. 자신이 갈멜산에서 그렇게 하나님의 역사심을 나타내면 이스라엘의 모든 사람들이, 그리고 아합 왕과 이세벨까지 하나님 앞에 돌아올 줄 알았어요. 그런데 오히려, 물론 몇몇 이스라엘 사람들은 하나님 앞에 돌아왔겠죠. 그런데 오히려 이세벨이 자신을 죽이려고 군사들을 보내고 있는 그런 모습 속에서 엘리야는 큰 실망과 큰 상실감 속에 좌절하고 있는지도 모르겠습니다. 그런 엘리야에게 하나님은 아주 세미한 음성 가운데 나타나셔서 말씀하셔요. 그의 마음을 변화시키고 앞으로 그가 행할 일을 보이시고 나타내십니다. 여러분, 하나님은 때로 정말 강한 능력으로 우리에게 나타내실 때도 있습니다. 어찌 보면 그런 모습 속에서 사람들의 마음이 흥분되고, 야, 정말 하나님이 일하신다 라고 생각할 때도 있죠. 요즘 사람들은 너무나 바쁘게 살아가기도 하고, 어쩌면 그렇게 크고 강한 힘에 반응하는 시대인지도 모르겠습니다. 그러나 그럴 때일수록, 정말 바쁜 시대일수록 우리들 마음 가운데는요, 하나님의 음성에 귀를 기울여야 돼요. 하나님께서 우리에게 말씀하시고자 하시는
그 말씀이 무엇인지를 우리는 들을 수 있어야 합니다. 여러분, 수많은 소리들이 들려오고 눈에 보이는 이 화려한 세상 속에서 하나님의 음성에 집중하고 반응할 수 있기를 주님의 이름으로 축복합니다. 아주 작은 소리에도 귀 기울이시는 우리 하나님께서 또한 우리에게도 그렇게 말씀하실 때가 있어요. 원하기는 그 하나님의 음성으로 인해 우리가 있어야 할 자리에서 다시 한번 하나님 앞에 쓰임받는 우리 학생들이 되고 또 저와 여러분들 될 수 있기를 주님의 이름으로 축복합니다.